한국인의 소울푸드 국밥. 그중에서도 반백년 세월을 뚝심 있게 지켜온 맛이 있습니다. 입안 가득 차오르는 진한 풍미, 그 이름도 찬란한 피순대 국밥입니다. 와, 순댓국. 으라차차, 뜨끈한 국물 한 입, 올겨울 추위도 단숨에 달아날 힘이 생긴다지요. 이야. 이 묵직한 한 그릇에 반해버린 손님들, 뜨거운 관심과 발길이 끊이지 않고 있다는데요. 고단했던 몸과 마음을 사르르 녹이는 뜨끈한 한 그릇. 이 집 피순대를 먹고 이제 제 가치관이 약간 바뀌는 그 정도여가지고 맛있다. 고소하고 맛있다. 고소하고 진한 풍미가 가득 뚝배기 속에 담긴 52년의 세월, 한결같은 맛을 자랑하는 일터로 떠나봅니다. 전라북도 부안군. 어둠이 채 가시지 않은 이른 아침, 가게로 출근 도장 찍은 일터 PD. 안녕하세요. 안녕하세요. 일찍 있었습니다. 아, 네. 이렇게 일찍 오셨어요? 아니, 일찍 시작하신다고 일찍 왔죠. 모두가 잠든 고요한 새벽, 올해로 8년째 남들보다 한 발 앞서 하루를 시작하는 주인장. 최고의 맛을 위해 서둘러 준비할 게 있다는데요. 지금 그거는 게 뭐예요? 국내산 돼지 사골이요. 이거 하루에 쓰시는 양은 얼마나 되죠? 이건 40kg. 이때 사고를 그냥 끓이면 안 된다는데요. 얼려 있을 때 핏물을 빼려면 되게 많은 시간이 필요한데 그 시간을 좀 단축하기 위해서 일단은 먼저 초벌을 삶은 다음에 핏물을 제거해 주는 거예요. 남아있는 불순물과 잡내를 잡기 위한 필수 코스, 바로 정성스러운 초벌 작업인데요. 이렇게 깔끔하게 황골탈퇴한 사골, 깊은 맛을 내기 위해 드디어 가마솥으로 옮겨집니다. 와. 편리한 가스불 대신 손만이 가는 장작을 택한 이유, 바로 흉내낼 수 없는 불맛의 깊이 때문인데요. 아궁이 가득 피어오르는 뜨거운 열기가 진국의 맛을 깨우는 신호탄이 됩니다. 장작불 좀 카메라에 담아보려는 PD. 뜨거울 텐데. 와, 진짜 어. 이거 엄청 뜨겁네요. 그럼요. 뜨겁죠. 이거 몇 도인 거예요? 이 나무는 가스하고 다르게요. 온도가 1000도 이상 올라가 한 1500에서 1500도 정도. 사장님은 안 뜨거우세요? 뜨겁죠. 그러니까 저 뒤에 있잖아요. 왜 앞으로 가요? 가까이 다가가기만 해도 숨이 턱 막히는 열기. 하지만 주인장에겐 이 뜨거움마저 일상의 일부라죠. 잠시도 눈과 손을 뗄 수 없는 고단한 작업입니다. 계속 이 아궁이랑 불만 이렇게 보시는 것 같아요. 왜냐면은 육수가 이제 끓면은 물도 채워줘야 되고 불이 줄어들면 나무도 넣어줘야 되고 하다 보니까 온통 이 신경은 이쪽으로 가 있을 수밖에 없죠. 맛에는 지름길이 없다는 믿음 하나로 고집스럽게 지켜온 이곳만의 철칙. 깊은 맛을 위해서라면 그 어떤 수고로움도 마다치 않습니다. 우와, 빛깔 좀 보십시오. 긴 기다림 끝에 마주한 진국의 자태, 8시간의 정성이 녹아든 육수. 와. 여기서 끝이 아니다. 피순대를 만들려면 이게 꼭 있어야 한다죠. 사장님 지금 씻어주시는 게 뭐예요? 막창이요. 순대 만들. 깐깐하게 고른 국내산 곰소 소금으로 잡내 없이 깔끔하게 씻어냅니다. 맛의 완성은 결국 디테일에 있는 법이지요. 삶다가도 부풀어 오른 막창이 보이면 하나하나 공기를 빼주는데요. 이게 아주 중요한 작업이랍니다. 이렇게 공기가 들어가면 나중에 문제가 생겨요. 순대를 만들 때. 안 익어가지고 나중에 순대를 만들면은 이 부분만 다 터져버려요. 이제 비법 재료들로 막창 속을 빈틈없이 채울 차례. 주인장의 손놀림이 바빠집니다. 일반적인 채소들, 견과류, 콩 많이 들어갑니다. 양배추, 부추, 서리태까지 듬뿍. 속재료 종류만 세어봐도 무려 18가지. 주인장의 넉넉한 인심이 이 속에 다 들어있네요. 빨간 액체는 뭐예요? 우리가 말하는 선지, 당일 도축해가지고 가지고 와요. 싱싱한 재료만 고르고 골라 기계에 맡기는 거 하나 없이 주인장 손맛으로만 만들어내니 그 맛이 없을 리가 있겠습니까? 고소한 식감과 깊은 감칠맛은 기본. 오랜 추억의 맛도 지켜낼 수 있다네요. 제가 맛있는 거 하나 드시게 해드릴게요. 맛있는 거요? 네. 맛있는 거? 갓 지금 쪄낸 삶아는 순대입니다. 와. 이거 한번 드셔보세요. 먹어보고 싶어. 감사합니다. 이거 영광인데요, 이거는? 일터 비리만 누릴 수 있는 특별한 특권. 부러워요. 가짜는 피순대를 야무지게 한 입 맛보는데요. 어떠세요? 그러니까 겉이 엄청 쫄깃쫄깃한데 속은 또 엄청 부드러워요. 저희 집 순대만의
특징입니다. 이렇게 갓 삶아서 낼 때는 부드러워요. 잡내는 잡고 고소함은 채운 비결. 정직한 맛으로 승부하는 주인장의 열정. 시간이 빚고 정성이 채운 본연의 맛이랍니다. 옛 방식 그대로를 고집하는 게 힘이 붙일 때도 있지만 그 노력을 알아주는 손님들이 있기에 포기할 수 없답니다. 아는 맛보다 더 무서운 게 그리운 맛이라 찾게 된다는 주인장표 피순대국. 이야. 맛있겠네요. 맛있는 음식이 있는 곳에 사람들이 모이는 건 당연지사. 변치 않는 맛 덕분에 단골들이 많다는데요. 그럴 것 같아요, 진짜. 먹자마자 밀려오는 감동, 허전한 마음까지 품어주는 맛. 한 번 맛보면 멈출 수가 없답니다. 진한 국물에 반하고 부드러운 순대에 2번 반했다. 자, 이제 전라도식으로 즐길 차례인데요. 전라도에 왔으면 비순대는 역시 초장에 찍어야 야. 정석이죠. 입맛까지 제대로 저격. 초장에 찍어 먹으면 그 새콤해서 순대가 훨씬 더 맛있게 느껴져서 이게 막창으로 만든 순대잖아요. 그래서 겉은 쫄깃하고 안에는 진짜 고소해요. 맨날 순대 맛이 나니까 난 그걸 좋아하는 거 아니라 딱 여태 개 취향은 달라도 숟가락질은 멈출 수 없습니다. 한 번 맛보면 자꾸만 손이 가는 이유. 손님들 취향을 정확히 겨냥한 이 맛. 한 입마다 행복이 톡톡 터지는 마성의 한 그릇입니다. 우와. 아우 지금 날씨에 딱이겠네요. 뭐니 해도 피순대국은 국물 맛이 생명. 밥에 말아 후루룩 먹으면 그야말로 일품. 어른아이 할 것 없이 남녀노소 모두의 입맛을 사로잡은 맛. 누구나 흡족하게 즐길 수 있는 한 그릇의 정겨운 우와. 웃음꽃이 잘 먹네요, 피어납니다. 아기들도. 엄마가 해준 게 맛있어요. 이게 맛있어요? 어머니 저기 더 맛있다. 너 이제 집에서 밥 못 먹을 줄. 저는 원래 생각보다 안 좋아해요. 여기 와서 먹어요. 이게 넣자마자 감칠맛이 팍 퍼지면서 장난 아닙니다. 든든히 배를 채운 손님들이 하나둘씩 가게를 떠나는데요. 그런데 이때 갑자기 바쁜 걸음으로 주방을 나서는 주인장. 중요한 일이라도 생긴 걸까요? 사장님. 네. 저 어디 가시려고요? 아, 이제 나무 가지러 가야죠. 나무요? 네, 점심시간 끝났으니까. 아, 나무? 오. 저희 아버지. 네? 아버님이시라고요? 네. 어머니 안녕하세요. 안녕하세요. 아니 아버님 왜 여기 계세요? 아 이거 날도 추운데. 아 이게 내 책임이야. 에? 이게 내 책임이야. 내가 이거 아버님 책임이라고요? 여든의 나이에도 일을 손에서 놓지 않는 아버지. 거친 장작을 직접 해는 이 수고로움은 아버지가 평생 지켜온 맛의 신념입니다. 와, 이렇게. 와. 힘드세요? 왜 휴가들어? 휴가들이 그거 했어. 저 손님들 맛있게 이제 잡수게 하려면 해야지. 50년 넘는 세월이 켜켜이 쌓인 이곳. 아버지의 뒤를 이어 불 앞에 서게 된 주인장. 그 사연은 무엇일까요? 회사 다니다가 사업도 하고 사업하다가 그 실패해서 빚도 많았었고 꽤 큰 돈이었죠. 한 5억 정도? 그 정도 됐던 것 같아요. 제가 이제 이 중심을 못 잡고 자꾸 밖으로 나돌아다니니까 아버지께서 그냥 이거 와서 하면 어떻겠냐 해서 그 계기가 됐죠. 뭐라고 표현했어. 내 부모가 돈이나 많이 있으면 돈이라도 주면 사업을 시키든지 뭔 일이냐 하는지 돈은 없지. 너 뭐라고? 타협 없는 아버지의 고집을 묵묵히 받아낸 8년. 그 엄격한 가르침을 버텨내며 아들은 어느덧 당당한 2대 주인장으로 거듭났습니다. 아버지께서 많이 옆에서 서포터를 해주셨죠. 아까 보셨지만 이렇게 나무라도 해주시니까 옆에서 제가 이거를 버티고 있는 거지. 이 식당 이러면서 나무 해보세요. 못해요. 과거의 시련을 딛고 아버지의 일터에서 다시 일어선 주인장. 이제는 묵묵히 끓어오르는 가마솥처럼 자신만의 깊은 맛을 우려내고 있습니다. 피순대국을 이을 아는 사람만 찾는 귀한 별미. 지금 손질하시는 게 뭐예요? 새끼집. 암태지의 새끼집은 기름기는 적고 쫀득한 탄력이 특징인 귀한 부위인데요. 미식가들 사이에선 독보적인 별미로 통합니다. 특별히 간을 할 것도 없이 쫀득한 탄력이 껌을 씹듯 입안을 즐겁게 한다죠.
따끈할 때 한입거리로 잘라 먹는 게 제맛이랍니다. 기름기 하나 없이 깔끔하게 떨어지는 국물 맛, 느끼함 대신 담백함으로 꽉 채운 이 한 그릇. 먹을수록 속이 확 풀리는 마법을 부립니다. 아, 침이 나와요. 차원이 다른 쫄깃함의 진수, 찰진 탄력과 담백한 국물의 조화가 가히 독보적입니다. 매서운 추위를 뚫고 만나는 뜨거운 뚝배기의 힘, 주인장의 꼿꼿한 정성이 녹아든 국물, 코끝을 간지럽히는 진한 향수까지 더해지니 이보다 더 든든한 위로가 또 있을까요? 우와. 내장만 있어서 쫄깃쫄깃한. 맛있다. 비순대국과 함께한 52년 세월, 오늘도 변함없는 마음으로 손맛을 지켜갑니다. 아버지가 처음부터 읽어왔고 지금까지 제가 봐줘서 지금 이어오고 있는데 그냥 아버지 얼굴에 먹칠하지 않고 너무 자만하지도 않고 쭉 이어가고 싶어요.